왜 얘기를 안 해줘?
진짜 서로 막 재는 거 같아. 차라리 나도 그만했죠.
비난받고 사람들과 멀어지는 착각 속에 남의 소리 아이들을 불러봐 클라이맥스가 포스 기분이 약간 이런 느낌. Really always nice to meet you. 又一张一个。 아, 이거 옷이 걔는 그 뭐지? 그걸 Sorry, don't worry about this. Oh, so bad. 일을 왜 하냐? 야, 생각을 보다 100살 이러고 사는 사람은
보여준 거라니 왜 신출을 왜 가? 저희가 있을 곳이 아니에요.